미소. 어이씨. 왜? 어? 텐트 잘 지키고 있어? 응? 텐트 잘 지키고 있어? 미소. 그냥. 손. 손. 손 줘봐. 손 안 줘? 이 새끼 또 말 안 듣네. 손. 캠핑이 불멍이구나. 뭐해? 어? 다음에는 수건 꼭 가져와. 다음에는 수건 꼭 가져와. 응? 수건도 안 갖고 오고. 지금 저녁 식사 요리하고 있어요. 왜 물 많아? 어이구. 불 이렇게 안 돼. 고기 냄새. 미소. 뭐해? 어디 가? 응? 어디 가? 뭐야? 와, 가자. 고기 먹자. 여기 좋아요. 여기는 사람도 조금 조용했습니다. 화장실 괜찮아요. 좀 멀어. 조금 식사하고 있어요. 이제 다른 사람도 식사하고 있어. 벤트 4개 있어. 미소야, 뭐해 혼자? 엄마 간식 줄까? 이리 와. 아 여러분, 미소랑 간식 먹자. 미소, 뒤, 빨리. 뒤, 하나, 둘, 셋. 아직 안 셋, 왜 뒤? 여러분, 오늘 밤에 우리 캠핑 오니까 우리 미소 초 가발레 할 거야. 헛소리 하지 마, 임마. 길어요. 여기 길어요. 여기 길어요. 여기. 빨리. 하나, 둘. 와우. 불 왜 이렇게 많아요? 여러분. 지금이 고기 김 맞아요? 왜 그래요? 와요. 이분이 요리사예요. 얘 데리고 가, 얘. 호텔, 서울 호텔 빌려 요리사. 아이아이아이 또이아이아이. 네가 불 붙여봐, 자르고. 위에서 비춰지, 위에서. 뭐야? 안 보여.
보지도 않고 안 보여. 보여? 삼겹살 다음 메뉴는 갈비입니다. 갈비. 맛있어? 많이 먹어. 오빠 안 먹어? 아빠 먹을게. 이따.